అంతే కదా. ఇప్పుడు అది తీస్తాము, గంట 2 గంటలు నిండిపోతుంది, మళ్ళీ నీళ్ళు ఇటుకెచ్చేవాళ్ళు. ఈ పర్మనెంట్ పెద్ద డ్రైన్ 10 ఫీట్ల డ్రైన్ మన 8 ఫీట్లు మా ప్రపోజ్ చేసి 12 ఫీట్లు పెట్టాము. డెప్త్ ఎక్కువ పెట్టాము. 12 ఫీట్ల డెప్త్ పెట్టి దాని మీద రోడ్ వేసి ఎందుకు చేయాలంటే వాయిస్ వస్తలేదు, అదే అయిపోతుంది. అదైనాక నీకు దగ్గర ఉండే అడ్రస్ దూరం గోపన్ ఇంటికి రమేష్ లోగా మొదలెడు. పరిస్థితుల వల్ల వర్షం ఎక్కువ వచ్చినందుకు లోతట్టు ప్రాంతాలు అన్నీ కూడా ఖాళీ చేస్తాం. ఇలాంటి వర్షం మళ్ళీ భవిష్యత్తు వస్తే కూడా ఎక్స్ట్రా చేస్తాం. నీటి వాటర్ ఫ్లో ఇవ్వడానికి ఏం కనపడుతుంది కలెక్టర్ గారిని మా అండర్ గ్రౌండ్ ఎందుకంటే అన్ని రోడ్ నుంచి వాయిస్ నుంచి పెద్ద పైప్ లైన్ ద్వారా వాక్స్ కలర్ ద్వారా పోటెక్ట్ బాగుంటుంది. అది తప్ప ఏం మాత్రం లేదు. చిన్న దానికి కొద్దిగా ప్రయత్నం చేస్తాం. కెమెరా కాదు. ఏది ఏమైనా ప్రజలు కూడా టీవీలు ఉన్నాయి, అందరికీ ఫోన్లు ఉన్నాయి. వాతావరణ శాఖ 2 రోజులు ఇంకా వర్షాలు ఉంటాయన్నప్పుడు మేమన్నీ ఏర్పాటు చేసిన తర్వాత కూడా మళ్ళీ మీరు లోతట్టు ప్రాంతాల్లో ఇళ్ళలో ఉండి ప్రాణాన్ని తెచ్చుకోవద్దండి. దయచేసి అందరు లోపల వాళ్ళు ఎందుకంటే మా వాళ్ళన్నీ కూడా చూసింది, చాలా వరకు తీసుకొచ్చింది. ఇంకా కొంతమంది అక్కడక్కడ ఉన్నారు. మీ ద్వారా వాళ్ళు తెలియజేస్తూ ఉన్నాను. 3 ఫంక్షన్లు తీసుకున్నాను. కురుశెట్టి కాలనీ దగ్గర ఒకటి, బికేరెడ్డి కాలనీ దగ్గర ఒకటి, ఇక్కడ అల్మాస్ ఫంక్షన్. 3 ఫంక్షన్లో మీకు ఇంట్లో అన్ని రకాలుగా అన్ని రకాలుగా భోజనం కూడా ఏర్పాటు చేస్తుంది. దయచేసి ఇక్కడ రండి. 2 రోజులు వర్షాలు అయిపోయిన తర్వాత పర్మనెంట్ ఫ్యూచర్ ప్లాన్ కూడా క్యారీ చేస్తాం. మురికిపూర్వకంగా 365 రోజులు అల్లు వార్తనే ఉండేది. 365 రోజులు ఈ చెరువు మొత్తం చెర్ల కోడికి అవకాశం లేదు. ఎందుకంటే చాలా చెర్లు పంటల చెరువులు అయితే కల్టివేషన్ తర్వాత ఎండిపోయి ఉంటుంది, వర్షం పడ్డ తర్వాత నిండుతుంది, నిండిన తర్వాత అలిగి వెళ్తుంది. కానీ ఇక్కడ 365 రోజులు అలిగి వెళ్తుంటుంది కనుక ఊరు డ్రైనేజ్ నీళ్ళంతా అందులో పోతున్నాయి కనుక మరి పడ్డ నీళ్ళన్నీ కూడా చుక్క చుక్క వల్ల ఇట్లా ఇదే దీని ద్వారా బయటకు రావాల్సింది తప్ప వేరేం లేదు. కనుక దానికి కూడా పర్మనెంట్గా ఆలోచన చేసి అదేనా ఇబ్బందులు కలగకుండా చేస్తాం. దయచేసి అందరూ కూడా ఫంక్షన్ హాల్లో వచ్చి ఉండాలి. మేము మా యంత్రాంగం అంతా కూడా 24 గంటలు అందుబాటులో ఉంటాం. టోల్ ఫ్రీ నెంబర్ పెడుతున్నాం. మా డిపార్ట్మెంట్ వాళ్ళందరూ ఇక్కడ 24 hours ఇక్కడ డ్యూటీలో ఉంటారు. అందరూ కూడా రౌండ్ ది క్లాక్ డ్యూటీలో ఉండి వాళ్ళందరూ కూడా మేము కాపాడుతాం. దయచేసి మీడియా కూడా ఏదైనా ఫోన్లు వచ్చినా సమాచారం ఇస్తాం. దయచేసి మనం కలిసి చేస్తేనే ఇలాంటి విపత్తు వచ్చినప్పుడు అందరం కలిసి చేస్తేనే ప్రాణ నష్టం జరగకుండా మనం బయటేయగలుగుతాం. కేవలం అధికారుల మీద చేస్తే వాళ్ళు చేసేది వాళ్ళు చేస్తున్నారు. మనం అందరూ కలిసి చేయాలి. దయచేసి 2 రోజులు అప్రమత్తంగా ఉండాలి అందరూ. నిన్న ఈరోజు ఈ మహబూబ్నగర్ వర్షం తక్కువ పీరియడ్లో ఎక్కువ 107 mm 10.7 సెంటీమీటర్స్ వర్షం అనేది తక్కువ పీరియడ్లో తక్కువ సమయంలో రావడం మూలంగా లోతట్టు ప్రాంతాలన్నీ కూడా జనమైంది. మా అధికారులు రమేష్ లోగా ముందుకెట్టు ప్రిన్సిపల్ చైర్మన్ గారు, కౌన్సిలర్స్, నాయకులు కూడా మా అప్రమత్తమే నైట్ అంతా కూడా వాళ్ళందరినీ కూడా ఫంక్షన్లు తరలించారు. మరి ఇంకా 2 రోజులు వాతావరణ శాఖ చెప్పింది కనుక 3 ఫంక్షన్లో భోజనం ఏర్పాటు చేసి వాళ్ళు భోజనాలు అన్నీ ఏర్పాటు చేసి చేస్తారు. ఒకప్పుడు మహబూబ్నగర్లో వర్షాకాలం అయిపోయిన తర్వాత కూడా చెర్లలో కపిష్ట నీళ్ళు ఉండకుండా ఎండిపోయినట్టు ఉంటుంది. బర్లకు తాగడానికి కూడా పశువులకు తాగడానికి కూడా నీళ్ళు ఉండే పరిస్థితి లేదు. గత 2 సంవత్సరాల నుంచి ఇయర్ వర్షపాతం అనేది పెరుగుతూ పోయింది. మరి
చెట్లు ఎక్కువ విపరీతంగా వీళ్ళని కూడా మా దగ్గర కూడా దాదాపు 7%